สวัสดีเจ้า คลิปนี้นะเจ้า เย้ยจะมาอู้เถิงเรื่องถนนหนตาง ก๋านถามกำถามนะเจ้า แล้วก็ตอบกำถาม ว่ามีประโยคอะหยังพ่องนะเจ้า เป๋นประโยคง่ายๆ บ่ซับซ้อนนะเจ้า แต่บอกไว้ก่อนนะเจ้า กำเมืองตี้เย้ยอู้นี่เป๋นกำเมืองเฉพาะตี้นะเจ้า ทุกตี้อาจจะบ่ได้ใจ๊แบบนี้ บ่ได้ใจ๊กำแบบนี้นะเจ้า ก็ลองฟังผ่อฝึกผ่อนะเจ้า เฮาไปฟังกั๋นเลยเนาะ กำถามว่า ลุกตางใดมา แปลว่า มาจากตางไหน ถ้าเฮาจะตอบก็ตอบเป๋นสถานตี้ หรือว่าไปปู๊นมา หรือแหมประโยคนึ่งก็คือ ไปตางใด แปลว่า ไปตางไหน อันนี้ก็เหมือนกั๋นนะเจ้า ตอบเป๋นสถานตี้ หรือว่า ไปตางนี้ ไปตางนั้น อี้ก็ได้นะเจ้า สองประโยคนี้นะเจ้า แถวบ้านเย้ยนะเจ้า จะเป๋นประโยคทักทายกั๋น แบบกระชั้นชิด เวลาขี่รถสวนกั๋น ก๋ายกั๋น หรือว่าเดินปะหน้ากั๋น เป๋นกำถามตี้รวดเร็ว เป๋นกำทักทายตี้รวดเร็วนะเจ้า ก็จะเอิ้นว่า ไปตางใดมาเจ้า ไปตางใดมา ลุกตางใดมา ประมาณนี้นะเจ้า ประโยคต่อไปเลยนะเจ้า เวลาเฮาไปตี้ในตี้บ่คุ้นเคยนะเจ้า แล้วเฮาบ่ฮู้ถนนหนตาง เฮาจะแวะถามคนข้างตาง เฮาก็จะถามเปิ้นว่า หนตางเส้นเนี่ยไปผดตางใดเจ้า แปลว่า ถนนเส้นนี้จะไปที่ไหนคะ คนตี้เฮาถามเปิ้นก็จะตอบว่า ไปตั๊ดหั้นตั๊ดนี้ อี้เนาะ หรือจะแหมประโยคนึ่ง จะไปตี้ จุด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  ไปตางใดได้พ่อง อย่างเช่น เวลาเฮาจะไปเวียงหรือในเมืองนะเจ้า แล้วเฮาบ่ฮู้ตาง เฮาก็จะแวะถามเขาก็ได้เนาะ ว่า จะเข้าเวียง ไปตางใดเจ้า เปิ้นก็จะจี้บอกหรือว่าบอกเป๋นหนตางไปเลี้ยวหั้นเลี้ยวนี้ อี้เนาะเจ้า อันนี้คือประโยคง่ายๆ สี่ประโยคนะเจ้า ตี้เอาไว้ใจ๊ถามตอบเกี่ยวกับถนนหนตางนะเจ้า ทบทวนกั๋นนะเจ้า ประโยคแรก ลุกตางใดมาเจ้า ประโยคตี้สอง ไปตางใดเจ้า ประโยคตี้สาม หนตางนี้ผดตางใดเจ้า ประโยคตี้สี่ จะไปเวียง ไปตางใดได้พ่องเจ้า ลองฝึกอู้กั๋นนะเจ้าเนาะ ประโยคกำเมือง บ่มีกำตี้ต๋ายตั๋วนะเจ้า แต่กำตี้ใจ๊จะคล้ายๆ กั๋น ฝากกดไลก์ กดแชร์ กดติดต๋าม กดกระดิ่ง จะได้บ่พลาดคลิปใหม่ๆ แล้วปะกั๋นใหม่คลิปหน้านะเจ้า บ๊ายบาย